여러분들 새해 복 많이 받으시고요 다들. 며칠 동안 감기 때문에 좀 고생을 했어요. 며칠 동안. 지금도 코가 맹맹한데, 근데 저는 제가 감기에 걸릴 줄 알았어. 왜냐면 테러를 당했어요. 테러. 이거 감기에 걸리게 하는 수법이 있는데, 어떤 그 가스 같은 게 있어요. 성분이 뭐더라? 물가스를 살포를 해. 그러면은 집 그 가스가 집 바닥으로 좀 깔려요. 그 냄새가 있어. 딱 맡으면 코가 넓어져요. 그 냄새 딱 맡는 순간에 코가 싹 넓어지고, 넓어지면서 뭐라 그럴까, 이 말하자면 코가 살짝 뚫리는 느낌, 그리고 이제 약간 마른 느낌 딱 들려. 그리고 이 냄새가 좀 고약하거든. 저기 약간 메탄 냄새 비슷. 메탄이 약간 섞였어요. 메탄 냄새, 방구 냄새, 그 약간 쓰레기 냄새 같은 게 살짝 섞여 있어. 그거 맨날 테러 당해 내가. 아니, 일단 여기 윗집을 내가 뭐라고 할 수도 없는 거고, 맞죠? 뭐 무슨 수법으로 어떻게 집에 어떻게 왜 아냐면 평생 당했어. 평생 저기 뭐 허구한 날뭐 계절마다 그 짓거리 해. 그러니까 나는 예전에는 수법이 그냥 그 냄새 맡 때마다 내가 가족들한테 경고를 해요. 어머니, 대라, 어머니 하고 뭐, 뭐 동생들하고 여동생 남동생한테 집에서 나가라고. 지금 냄새가 안 좋은데 이거 뭐 감기 걸려 그런다고. 내 말 안 믿어. 또 감기 걸려. 집에서 다 단체로 감기 걸려 있고, 나는 냄새 나자마자 바깥을 대피를 하고, 그리고 바깥에 앉았어. 아휴, 이 새끼들 어떤 놈들이야. 하여튼 걸리기만 해봐 막 이러고 있고. 한두 차례 당한 게 아니야. 근데 이번에는 술 먹고 이제 좀 잤어요. 자고 있는 사이에 자고 나서 이렇게 뒤척이잖아. 냄새가 탁 깼어요. 그럼 깨자마자 바로 나갔으면 되는데, 에, 그러지 못했어. 술이 취해 있는 바람에 깨고 냄새 인지해놓고서 뭐 잠도 뭐 더 자고 싶고 막 저거 막 왔다 갔다 하면서 뻗댕기 있는데, 아니나 다를까 시간 나는 코가 뻥 뚫리더니 감기 걸려. 이런 식으로 해서 감기 걸리면, 제가 원래 감기 잘 안 걸리는 타입인데도 이런 식으로 걸리면 된통 걸려. 그러니까 일반인은 아마 큰일 날 수도 있는 지수고, 저는 잘 버티는 사람이라서 한 2, 3일 고생했는데 약 꼬박 챙겨 먹고. 하여튼 수법이 그렇다고 아시겠죠? 뭐 요원역들 다 알 거 아니야. 그러니까 잡으라고 좀 제발 좀. 뭐 맨날 무슨 뭐 이렇게 핑계가 많냐고 비포. 아셨죠? 나 진짜 뭐 이런 거 가지고 또 이렇게 왜 얘기하냐면, 이 지구촌 사람들아, 대한민국 전체가 다르다고 얘기하는 거예요. 그렇다는 얘기고, 또 주의하실 거 다 주의하시고. 수법이 그래요. 수법이 이해되죠? 뭐 뿌리는 거 뭐 어렵다고. 무색이야. 아니 색깔은 없어. 무색이야. 냄새는 살짝 나요. 그 일반적으로 이런다고 어디 뭐 쓰레기통에 음식물 쓰레기를 잠깐 열어놨나? 요렇게 생각할 수 있어 사람들이. 근데 조금 이제는 코가 살짝 숨이 잘 쉬어진다니까. 코가 살짝 뚫리는 기풍이 들어요. 살짝. 그리고 좀 있으면 살짝 마른 느낌이 들어. 그러면 이미 감기 걸린 거야. 근데 몸이 약한 사람이 그 걸리면은 된통 진짜 어마어마한 고생을 할 수 있어요. 그럼 이 새끼들은, 이 테러치들은 이 감기 가지고 뭘 테스트하는 것 같아요? 무슨 협박이지. 아, 이민희의 뭐 신체 장기가 무사한가, 뭐 이런 거. 다음 테러를 하기 위한 측정 기법 뭐 이런 거. 뭐 적어도 뭐
감기 안 걸렸다. 이거 맞고도 감기 안 걸렸다. 아니면 뭐 감기 걸렸는데 뭐 어떻다. 이런 관측까지 해가지고 다음 테러를 위한 또 수법이니까. 그러니까 테러치들이 계속 그러고 있는데 왜 지금 뭘 하고 있냐고. 국정원 쉽게 국정원도 경찰들 아셨죠? 이 사안 때문으로도 또 그 사이 뭐 어떻게 된지 아세요? 하여튼 뭐 그렇게 된 거고 그랬습니다. 그리고 제가 집필했던 내용 중에 그러니까 뭐 집필했던 내용 중에 몇 가지 뭐 기획 3증 하고 사실 그대로 요거를 조금 구현을 좀 하려고 지금 동영상 킨 거고요. 그리고 앞으로는 왜냐면 웬만하면 이쪽에는 말하자면 집 드라마 잘 살렸다 집 드라마 아직 유튜브 2개 틱톡 2개가 있는데 칼라 사진 걸어놓은 거는 동영상 쪽으로 올릴 거고요. 로봇 사진 걸어둔 거 2개는 글 쪽으로 올려놔요. 왜냐면 내가 취업하려고 했더니 이거 너무 얼굴이 이렇게 팔려가지고 좀 그래도 좀 가리는 맛이 필요하더라고. 그래가지고 사이트를 나누기로 했었는데 그러니까 앞으로도 그런 쪽으로 이제 진행하려고 한다. 그리고 아니 뭐 적당껏 하고 말아지면 좋겠는데 테러가 계속 되고 있기 때문에 또 감기만 해도 나 가만 생각하다가 이거 말해주는 게 맞지. 여러분들한테 공개적으로 다 알려주는 게 맞잖아. 감기 수법이 어떤지. 그래서 그리고 안 믿어. 그 뭐 아는 사람이 그거 야 이거 지금 좀 있으면 감기 걸린다. 니들 몸살 걸린다. 이렇게 해도 모르는 사람들은 꼼짝도 안 할 거야. 내가 잡힐 때 안 믿더라고. 그리고 맨날 감기 걸려. 에휴, 이게 뭐 하자는 건지 도무지 납득할 수가 없네. 그리고 뭐 새해 인사 기법들 이거 좀 지켜주세요. 뭐 그런 거 기원합니다. 복자 행운에 기인한다는 거. 기원 또 기원 의지에 준해서 이라는 거. 그래서 기원일 같은 경우는 그렇게 되길 바란다. 그렇게 될 거야. 뭐 이렇게 의지란 말이야. 그래서 신념이야. 이거죠. 그렇게 만들겠노라. 이것도 있는 거라고. 그래서 기원이가 출정의로 많이 쓰이잖아. 뭐 가자. 기원이 술 한잔 딱 하면서 그런가. 그래서 그런가 기원이를 쓴다고. 기원이는 많이 쓰죠. 많이 쓰는데 원래 변질을 시켜놨어요. 진짜 테러치들 테러하려고. 아무튼 그렇다니. 다음 편에 또 얘기할게요.